ও বইন, অখন পিয়াজি কিবান বানাইলায়, চানা, আলুর চপ, খিচুড়ি, আর তো আর খাজুর আছে। অখন ফতাকু লাগি কিতা করতায়? আমি কইয়ার একবার যাওগি গোলাপগঞ্জ, গিয়া তুড়া মাছ লই যাওগি। ইতা গবন মুরুগ উরুগ ইতা খাওয়া যায় না, ফতা বালা। দেখরায়নি তুমার ফুড়িন্তে কাইল ফতা বালা খাইছইন না। তারা মুরুগ খাইতা। আব্বায় কইছইন গরুর মাংস আনতায়। ভুলি গেছো নি? আব্বায় এবলা কইরা গো, পরে আমরা গরুর মাংস, গরুর মাংস খাইতাম না নে। গরুর মাংস আনোগি যাওয়া না মাতিল। বাপ মরি যিরা অ্যালার্জি। ওই যে ডাইল খাইরা, পিয়াজি খাইরা। ই তো অ্যালার্জি কম বেশ বাড়বো, ইতা তো অ্যালার্জি সবরউ আছে। এমন কুনু মানুষ নাই যে পৃথিবীত তার অ্যালার্জি নাই, সবরউ অ্যালার্জি আছে। এখন তুমি গরুর মাংস আনিয়া খাওয়াইবায় নি আমরারে, অখান কথা দিলাও। রোজা মাসো কথা দিলে কিন্তু কথা রাখতে হয়। না, আমি খাওয়াইয়ার না। কেনে, বেশি দাম নি? বেশি দাম। ইয়া আল্লাহ গো, তো আমরা এখন খাইতাম না নি? না। কেনে খাইতাম না? বনইছি, আমার কথাখান হুনিলাও। ও, আমি তুমারে কইছি না নি, ছোট মাছর হুকইন আনিও, আলু দিয়া রান্ধিমু। ইছা। ও, ইছা আর ছোট মাছর হুকইন। আর ও জাটকা মাছ যেন বড় বড় একটা নাই নি, একটু বড়। একবারে বেশি বড় কইয়ার না, বাদে কইতায় বুলে তুমার টেকা নাই। একবারে মধ্য মতো বড়, ও ওটা আনিলাইও, আমরা বাজে করিয়া খাইলিমু ফুবাই দিনতে। মাছ একটা করিয়া জন্মাতে বাজে করিলে। ইয়াল্লা, একটা মাছ খাওয়া যায় না, পেট ভরি যায় আধাখান মাছ খাইলে। আমি নু কিন্তু খাইতাম না, আমিও ইছা দিয়া আমার লাগি ও ছোট মাছ তো। এরে তে আর ইছা আনিলাইও 200 টেকার, আনিয়া আনি বুনা করিলিবায়, আর বাদে ইছা বুনা দি খাইলিমু সুন্দর করিয়া। হো যেটা খাত গিয়া আন্টিয়ে খাওয়াইছলা রান্ধিয়া। আচ্ছা, তে আর যাওগি। তে আর আল্লাহর হাওলা, তুই তোর হুফুলকে সাথ দে যে সাতাত। আমি যাইমু আর আইমু। তুমি একলা যাইতায় নি, তুমি ইফতার পরে যাও, ফুফুরে লইয়া যাও, একলা আরো মাথায় ঘুরাইয়া পড়বায়। না গো মাই, তোর হুফুরে লইয়া ইফতার বাদে আমার আরো বেশি জানো অস্থির করে। তে আর এখন ইফতার করিয়া যাইতা, ইফতার আগে যাইতা। ইফতারর আগে যাইগি, ইফতার করিয়া জানে পড়ু পড়ু করে, জানে কই সিধা জাগাত মাটিত পড়ি দিতাম। দূররে গো, আমি কইছলাম ছুটোরে লইয়া গেলে, মানে গাই ছুটোরে লইয়া গেলে, ছুটোরে কইয়া উইয়া দেই আমরা, অতা আনিও, হতা আনিও, অলা আনিও, হলা আনিও। আর আম্মায় কইয়া দিলে আম্মায় আনইন না, তাইন কইবা টেকা নাই, টেকা নাই। আর ছুটোরে লগে দিলে ছুটো এতে বউ মাইর করিয়া আনইন, আমরার কথা হুনইন। শাক, অত কম কম মানুষে খাইন নি। আমরা গো মাই একেবারে কম খাই খানি, ইফতারও আমরার একেবারে খানি কম থাকে। মানে, ও অতখান, অতখান করিয়া, আর মানষর ইয়ত দেখি গিয়া অতখান করি, বড় বড় প্লেট একেবারে গাঞ্জা গাঞ্জা থাকে। তুমি তাইন এমনে পারো মন মতো। তুমি তাইন খাও না, খাইও। আমি একজনে আর তো আর পারিও না খাইতা। কালকে আমার 12টার সময় না, 11:30টার দিকে অলা পেটো ভুক লাগছে, মানে আমি উঠিয়া, উঠিয়া না করছইন তাই বা। আব্বা না কররা, কইরা এখন খাইস না, খাইলে বাদে আর ফতা খাইতে পারতে না। আর পেটর ভুকে আমি সারা রাইত ঘুমাইতাম পারছি না ফতার আগ পর্যন্ত। অলা অবস্থা অইছিল আমার, জানে অইছে আমি উঠিয়া আইয়া ভাতে চুমটি খাইলিতাম। মানে আমার জিলাপি খাইতেও ভালা লাগে না, খেজুর খাইতেও ভালা লাগে না, আমার খালি ভাত খাইতাম জানে কয়। অখন মানষে লইয়া আমারে ট্রল করবা। আসলে ভাত খাওয়ার যে আলাদা একটা স্বাদ, ইটা তো আর ইটাত পাওয়া যায় না, এর লাগিয়া খালি ভাত খাইতাম জানে কয়। ভাত বেশি খাইলে ডায়াবেটিস অয় গো মাই, খবরদার। সব তনে বেশি অইলো ভাত তো সুগার, ভাত কুনুদিন খাইও না বেশি, ভাত খাইলেও হিবাইনো আমার পেটো ভুক লাগছে, আর অভ্যাস অই গেছে যে ভাত খাইয়া খাইয়া, আর ভাত খাইতে খালি জানে কয়, আর ইফতার করলে তো খালি খিচুড়ি খাইলায়, ভাত তো আর খাইলায় না, আর ফতা বালা এক চুমটি খাইলায়।